बेहद की परम महाशांति है। बेहद की आत्मा को विश्व कल्याणकारी, विश्व सेवाधारी, स्वपरिवर्तन से विश्व परिवर्तन करने वाले, हर सेकंड पद्मों की कमाई जमा करने वाले पद्मा पद्म भाग्यशाली, ऐसे अपने आप को समझते हो? कौन समझता अपने आप को? जो एक बाप दूसरा ना कोई, और हर सेकंड पद्मों की कमाई करते हैं, जो बाप के नैनों में समाये हुए रहते हैं और बाप उनके नैनों में समाया रहता है, ऐसी विशेष आत्मा को बेहद की माँ का जात प्यार और नमस्ते। अब थोड़ी देर के लिए हम भी पद्मों की कमाई करते हैं, दादाजी को याद करते हैं। परमा शांति। विश्व परिवर्तन के आधार मूर्त सर्व संबंधों तथा प्रकृति के सर्व आकाशों से प्राण, आकर्षण मूर्त ज्ञान रतन वत्सों से बोले, अपने को नैनों में समाये हुए नैनों के नूर माँ नूरे रतन समझते हो? स्वयं को बाप के नैनों के सितारे समझते हो? क्वेश्चन मार्क। नैनों के सम्मुख हो, नैनों में समाये हुए हो। दो प्रकार के सितारे इस समय चमक रहे हैं। हर एक स्वयं से पूछे कि मैं कौन सा सितारा हूँ, समाये हुए की क्वालिफिकेशन और सन्मुख वाले की क्वालिफिकेशन और सन्मुख वाले के बीच, दो के बीच में तीसरे के आने की मार्जिन रहती है, अर्थात कोई ना कोई विघ्न निरंतर में अंतर कर सकता है। लेकिन जो नैनों में समाये हुए हों वो बाप के समान होते हैं। कोई परिस्थिति व प्रकृति अपने पांच तत्व भी बाप से उन्हें अलग नहीं कर सकता। वह हमें सदा विजयी निरंतर एक रस और एक ही लगन में मगन रहते हैं। एक बाप और बाप समान सदा ईश्वरी सेवा, बस इसके सिवा उन्हें और कुछ दिखाई नहीं देता। उनकी दृष्टि वृत्ति और स्मृति, दृष्टि वृत्ति और स्मृति सदा समर्थ रहती है, अर्थात व्यर्थ समाप्त हो जाता है। ऐसे बने हो या बनना है, विश्व परिवर्तन के आधार मूर्त स्वयं को परिवर्तन किया हुआ अनुभव करते हो? अगर आधार मूर्त संपूर्ण परिवर्तन की अभी स्वयं में कमी महसूस करते हैं, तो फिर विश्व परिवर्तन कैसे होगा? आधार मूर्त स्वयं अपने लिए ही कुछ समय की आवश्यकता समझते हैं या विश्व परिवर्तन के लिए अभी समय चाहिए? यह संकल्प उत्पन्न होता है। आधार मूर्त के दृढ़ संकल्प में कभी हलचल और कभी संकल्प रहते हैं, तो आत्मा में कभी जोश कभी होश आ जाता है। आधार मूर्त आत्मा का संकल्प ही परिवर्तन की नियमित बनी हुई आत्माओं की प्रेरणा का आधार है। और अपने आप से पूछो कि मैं प्रेरक शक्ति सेना का संकल्प दृढ़ निश्चय बुद्धि है और स्वयं एवर रेडी हूँ? जैसे इसके लिए भी जब तक ज्वाला रूप नहीं बनते तब तक, या ज्वाला रूप भी संपूर्ण ज्वाला नहीं रूप लेती, भड़कती है और शीतल हो जाती है, क्योंकि ज्वाला मूर्त प्रेरक आधार मूर्त आत्माएं अभी स्वयं ही सदा ज्वाला रूप नहीं बनी है। ज्वाला रूप अपने दृढ़ संकल्प स्मृति में
नहीं आता। ज्वाला रूप बनने का मुख्य और सहज पुरुषार्थ कौन सा है? मेरा तो एक बाप, दूसरा ना कोई। यह स्मृति रहे, इसके लिए भी कौन सा पुरुषार्थ है? अब लास्ट विशेष पुरुषार्थ कौन सा रह गया? लास्ट विशेष कौन सा पुरुषार्थ रह गया? उपराम अवस्था। अवस्था कैसी? उपराम, ऊपर की दुनिया में। यह तो है रिजल्ट, लेकिन उसका भी आधार क्या है? न्यारापन। न्यारापन भी कैसे आएगा? एक ही धुन में रहने से। धुन यही रहे कि यह वापस घर जाना है, जाना है अर्थात उपराम जाना है। जहाँ जाना है वैसा पुरुषार्थ सत्य चलता है। जब अपने निराकारी घर जाना है वैसा अपना वेश बनाना है। उस नए वर्ष में, नए वर्ष का विशेष पुरुषार्थ यही होना चाहिए। जो बीता हुआ अभी बीत गया, ये वर्ष तो बीत गया ना, तो ये हमारे लिए तो यही नया है जो वर्ष चल रहा है। वापस जाना है और सबको ले जाना है। इस स्मृति से सतही सर्व संबंध सर्व प्रकृति के आकर्षणों से प्राण अतः साक्षी बन जाएंगे। साक्षी बनने से छह जी बाप के साथी बन जाएंगे और बाप समान बन जाएंगे। सर्व को सदा ज्वाला रूप दिखाई देगी, तभी यह ज्वाला भी आपके ज्वाला रूप के साथ साथ स्पष्ट दिखाई देगी। जितना स्थापना के निमित्त बनी ज्वाला रूप होंगे, उतना ही ज्वाला रूप में प्रत्यक्ष होगा। इंद्र संकल्पित तिली लगाओ, तभी ज्वाला भड़केगी। बेहद की परम महाशांति, बेहद परम महाशांति, बेहद माँ, बेहद పిల్లలకి విశ్వ పరివర్తనకు ఆధారము ప్రకృతి యొక్క ఆకర్షణలకు అతీతంగా ఉపరాం స్టేజ్లో ఉండేటువంటి స్థితితోటి మీరు మెరిసేటువంటి నక్షత్రాలుగా బాపు సన్ముఖంలో మీరు మరియు బాప్ మధ్యలో మూడో వ్యక్తిని రానియకుండా నిరంతరము ఏ విఘ్నం లేకుండా సేవ చేస్తూ ఉంటారో అప్పుడు తప్పకుండా విజయం అనేది పొందుద్ది అంటూ చెప్తున్నటువంటి దివ్య సందేశము హిందీలో మీరు విన్నారు. దీనికి తెలుగు అనువాదం. బేహద్ పరం మహాశాంతి. బేహద్ ఆత్మలకు విశ్వ కళ్యాణకారి, విశ్వ సేవాధారి, విశ్వ పరివర్తనతోటి ముందుకు వెళ్ళేటువంటి ఆత్మలకి, స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసేవారికి, ప్రతి సెకండు పదమాల యొక్క సంపాదనను జమా చేసుకునే ఆత్మలకు, పదమా పదం భాగ్యశాలి ఆత్మలకు, తమను తాము సదా బేహద్ భాగ్యశాలిగా అనుకుంటూ ఉండేటువంటి వారికి, ఏక్ బాప్ దూసరా నా కోయి అంటూ ప్రతి ఒక్క సెకండు పదమాల సంపాదన చేసుకునేటువంటి పిల్లలకి, బాపు యొక్క నయనాల్లో ఇమిడిపోయేటువంటి ఆత్మలకి, తండ్రి కూడా వారి నయనాల్లో ఇమిడిపోతారు. ఇలాంటి విశేషమైన ఆత్మలకు బేహద్ మా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. మీరు కొద్ది సెకండ్స్ తమ యొక్క బేహద్ భాగ్యమును పదమాల సంపదను చేసుకున్నటకు దాదాజీని స్మృతి చేస్తూ ఈ యొక్క అవ్యక్తవాణి వినండి. సైలెన్స్గా బాపు స్మృతిలో ఆత్మస్వరూపంలో ఉంటూ సందేశాన్ని వినండి అంటూ మా పరంశాంతి చెప్తూ ఉన్నారు. విశ్వ పరివర్తనకు ఆధారమూర్తి, సర్వ సంబంధాలు మరియు ప్రకృతి యొక్క సమస్త సర్వ ఆకర్షణలకు అతీతంగా ఉండేటువంటి ఆకర్షణమూర్తి, జ్ఞాన రత్నాలు గలటువంటి పిల్లలతోటి
బేహద్ బాపు మాట్లాడుతూ ఉన్నారు. మిమ్మల్ని మీరు బాపు నయనాల్లో ఇమిడిపోయేటువంటి ఆత్మలుగా భావిస్తూ ఉన్నారా? నూరే రతన్ నయనాల్లో ఇమిడిపోయేవారు. స్వయం బాపు యొక్క నయనాలలో నక్షత్రంగా ఉంటూ ఉన్నారా? నయనము అంటే ఆత్మకు చాలా సమీపంగా ఉండేది. అలాగా బాపు యొక్క సమీపంలో ఉంటూ బాపు నయనాల్లో ఇమిడిపోయేటువంటి ఆత్మలు మీరంతా. ఇక్కడ రెండు రకాల నక్షత్రాలు సదా మెరుస్తూ ఉన్నాయి. మిమ్మల్ని మీరు నేను ఎలాంటి నక్షత్రాన్ని అని ప్రశ్నించుకోండి. బాపు యొక్క నయనాల్లో ఇమిడిపోయేటువంటి నక్షత్రాన్న, సన్ముఖంలో ఉండే నక్షత్రాన్న, మీ యొక్క క్వాలిఫికేషన్ ఏంటి? సన్ముఖంగా ఉంటే మధ్యలో ఇంకో వ్యక్తి రాగలరు, మార్జిన్ ఉంటుంది రావటానికి. నయనాల్లో ఇమిడిపోతే ఇంకెవరు జొరబట్టడానికి వీల్లేదు. మధ్యలో ఎవరన్నా వచ్చారు, ఏదో ఒక విఘ్నం అంతరాయం కలిగిస్తూ ఉంటారు. కాబట్టి మీరు బాపు నయనాల్లో ఇమిడిపోతే బాపు సమానంగా అయిపోతారు. పరిస్థితి, ప్రకృతి, మీ యొక్క పంచతత్వాలు కూడా మిమ్మల్ని బాపు నుండి దూరం చేయలేవు. సదా విజయిగా నిరంతరం ఏకీరస స్థితిలో ఒకే ఒక లగన్లో మగ్నమై ఉండగలుగుతారు. అదేంటి? ఏక్ బాప్ దూసరా నా కోయి. బాపు మరియు సదా బాపు యొక్క సేవ, దీనిలోనే నిమగ్నమై ఉండగలరు. సేవ వారికి ఎప్పుడు ఎదురుగానే ఉంటుంది. సేవ లేకుండా వాళ్ళు ఉండలేరు. సేవ తప్ప ఇంకేమీ కనపడదు. వారి యొక్క దృష్టి, వృత్తి, స్మృతి సదా సమర్థవంతంగా ఉంటుంది. అనగా వ్యర్థత్వం సమాప్తమవుతూ ఉంటుంది. ఇలా అయ్యారా? అవ్వాలా? విశ్వ పరివర్తనకు ఆధారమూర్తులుగా స్వయం పరివర్తన చేసుకుంటూ ఉన్నట్లుగా అనుభవం పొందుతూ ఉన్నారు కదా. ఆధారమూర్తు సంపూర్ణ పరివర్తన స్వయం మీకు మీరే అనుభూతి పొందాలి. అప్పుడు విశ్వ పరివర్తన అవుతుంది. లేకపోతే ఎలా పరివర్తన అవుతుంది విశ్వం? ఆధారమూర్తి స్వయం తమ గురించి తామే తప్పకుండా పరివర్తన చేసుకోవాలి. ఇప్పుడు అదే సమయము. ఇప్పుడు ఏదైతే సంకల్పం ఉత్పన్నమవుతుందో దానికి ఆధారం దృఢ సంకల్పం, ఏ అలజడి లేకుండా ఉండటం, సంకల్పం సదా చేస్తూ ఉండటం. ఆత్మలో ఎప్పటికీ కూడా జోష్ ఉండాలి, హోష్లో కూడా ఉండాలి. ఆధారమూర్తి ఆత్మల యొక్క సంకల్పము శక్తిశాలిగా ఉంటుంది. పరివర్తనకు నిమిత్తమైన ఆత్మలకు, అనేక మంది ఆత్మలకు కూడా ప్రేరణకు ఆధారమవుతారు. కాబట్టి మిమ్మల్ని మీరు ప్రశ్నించుకోండి, నేను ప్రేరణాశక్తి సైన్యాన్ని అనే దృఢ నిశ్చయంతో ఉన్న ఆత్మను అనే సంకల్పం చేయండి. దృఢ నిశ్చయ బుద్ధి మరియు స్వయం ఎవరెడీ ఆత్మను. ఇలా ఎవరైతే ఎంతవరకు జ్వాలాస్వరూపంగా కారో అంతవరకు సంపూర్ణ జ్వాలా రూపాన్ని చేరుకోలేరు. ఒక్కోసారి ఈ జ్వాల ఒకసారి పెరిగిపోతూ ఉంటుంది, ఒకసారి శీతలంగా అయిపోతూ ఉంటుంది. ఎందుకు అంటే జ్వాలామూర్తులు ప్రేరణ ఆత్మలుగా కావాలి.
ఆధారమూర్తులుగా కావాలి. మీరే స్వయంగా ఒక్కోసారి జ్వాలా స్వరూపంగా ఉంటూ ఒక్కోసారి డీలాగా వెలుగుతూ ఆరిపోతూ ఉంటే అన్ని ఆత్మలకు ఇంకా ప్రేరణాత్మకంగా ఎలా అవుతారు? అందుకని జ్వాలా స్వరూపంగా అగుటకు ముఖ్యంగా చేయాల్సిన సహజమైన పురుషార్థం ఏంటో తెలుసా? మేరాతో ఏక్ బాప్ దూసరా నా కోయి, నాకు ఒక్కరే బాప్ ఉన్నారు ఇంకెవరూ లేరు అని. ఈ స్మృతి సదా ఉంటుందా? దీని కొరకు ఎలాంటి పురుషార్థం చేయాలి? ఇప్పుడు లాస్ట్ విశేషమైన పురుషార్థం ఏమి మిగిలి ఉంది? ఉపరామ్ స్టేజ్. ఎలాంటి స్థితి? ఉపరామ్ ప్రపంచానికి అతీతంగా, పంచతత్వాలకు అతీతంగా ఈ యొక్క రిజల్ట్ మీకు రావాలి. దీనికి ఆధారం ఏంటి? న్యారాపణ. అతీతమైనటువంటి స్థితిలో మీరు ఉంటే ఒకే ఒక దునిలో మీరు ఉండగలుగుతారు, ఒకే దీక్షలో ఉండగలుగుతారు. అదేంటి? బస్ అబ్ ఘర్ జానా హై, వాపస్ ఘర్ జానా హై. జానా హై అనగా ఉపరామ్గా వెళ్ళిపోవాలి, అతీతంగా వెళ్ళిపోవాలి. ఎక్కడికైతే వెళ్ళాలో దాన్ని జ్ఞాపం చేయాలి. ఇలా అనుకుంటూ ఉంటే పురుషార్థం స్వతహానే నడుస్తూ ఉంటుంది. మీ యొక్క నిరాకారి ఇంటికి వెళ్ళాలి. ఏ ఇంటికి వెళ్ళాలో ఆ వేషం కూడా మీరు తయారు చేసుకోవాలి. ఈ పంచతత్వాల వేషం తీసేయాలి, నిరాకారి స్థితిని ధారణ చేయాలి. విశేషమైన పురుషార్థం ఇదే కావాలి. గడిచిపోయింది ఏదే గడిచిపోయింది, మన కోసం ఇప్పుడు అంతా కొత్త సంవత్సరం. దీపావళి తర్వాత గుజరాత్కి విక్రమనామ సంవత్సరం వచ్చింది. కొత్త సంవత్సరం వచ్చింది కదా, పాతది వెళ్ళిపోయింది, కొత్తది వచ్చింది. ఎవరికైతే అజ్ఞానం అనే అంధకారం తొలగిపోతుందో వాళ్ళంతా కూడా గుజరాతే కదా. మనందరికీ కొత్త సంవత్సరం వచ్చినట్లే, బాపూజీకి వస్తే మనకు వచ్చినట్లే. మన కోసం కొత్త సంవత్సరం, కొత్త పురుషార్థం తోటి ఇంటికి తిరిగి వెళ్ళాలి, అందరినీ తీసుకుని వెళ్ళాలి. ఈ మాట స్మృతితోటే స్వతహానే సర్వ సంబంధాలు, సర్వ ప్రకృతి ఆకర్షణ నుండి అతీతంగా, ఉపరాంగా, సాక్షిగా కాగలుగుతాం. సాక్షిగా అవ్వటంతో సహజంగా బాపుకు సాతి అయిపోతాం, బాప్ సమానంగా అయిపోతాం. సర్వులకి సదా జ్వాల స్వరూపంగా కనిపిస్తాం. ఈ జ్వాల మీ యొక్క జ్వాల రూపంతో పాటు స్పష్టంగా కనిపిస్తుంది. స్థాపనకు నిమిత్తమైనటువంటి జ్వాల రూపం, అదే జ్వాల ప్రత్యక్షం కావాలి. దృఢ సంకల్పమనే నూనెను పొయ్యండి. జ్వాల ఎగిసి పడకుండా చక్కగా ప్రజ్వలితూ ఉంటుంది, అఖండంగా జ్యోతిలాగా వెలుగుతూ ఉంటుంది. అచా పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం పరం, మహాశాంతి హే మహాశాంతి మహాశాంతి హే, నమస్తే.